పగలుతుందా? అది బొక్క. ఇప్పుడేనా? అది బొక్క. రేపు అద్దట చేసేసి ఉంటుంది ఇది కూడా. అరుస్తూ ఉంటాయి మార్నింగ్కి. కిందకి పోతుంది నలిగిపోదు బాబా. మనం కింద సరిగా పెడతాం దగ్గర నుంచి అంతేనా? ఆ గుడ్డి కూడా ఆగాకు మొత్తం పెట్టేసి చూపించండి. మొత్తం పెట్టేసి అత్తి. ఓ నో. చూపి. ఆగా ఒక సెకండ్. వీడియో కోసం జరుగుతుందో. ఏ హలో వరల్డ్. హలో వరల్డ్. ఆగా హ్యాపీ బర్త్డే టు యూ. బాబా కోడి కిందకి వచ్చేటట్టు పెట్టి బాబా. అది ఉండకూడదా? అది పొడుస్తుందేమో. అది విడిగా ఉంటే పొడుస్తుందేమో.